엄마가 배우미 제일 좋아하는 이거 크레파스 사준 건데. 엄마 있잖아요. 아, 어떡해요, 진짜. 어떡해요, 진짜. 엄마한테 말해봐, 왜 그러는 어제 거야? 엄마가 이 크레파스 사주신 거 친구들한테 보여줬는데요. 제 친구가 너 그거 숫자 다 셀 수 있냐고 하는데 하나, 둘, 셋, 넷, 10까지 세다가 그 다음부터 잘 모르겠어요. 너무 속상했겠다, 배우미. 근데 배우마, 숫자 세는 거 어려웠어, 안 어려웠어? 그렇게는 어렵지 않았어요. 그치? 응. 근데 배우미가 어려울 때마다 다비수 친구들 통해서 다 배워서 엄청 쉬워졌지? 다비스가 해결사였지. 그럼 이거 숫자 세기 별거 아니야. 다비수 만나서 또 한번 우리 숫자를 해볼까? 빨리 만나요, 빨리. 알았어. 엄마랑 같이 만나보자. 자, 나와줘. 다비다비 다비스. 배우마, 우리 배우미가 이렇게 배우미 기분이 속상하니까 엄마랑 배우미가 좋아하는 노래 하면서 시작해볼까? 좋아요. 좋아. 그럼 우리 배우미가 좋아하는 사종 동수 모으기 노래 엄마 먼저 해줄게. 엄마 한다. 해주세요. 그러면 자, 시작. 6, 12, 7, 7, 14 8, 8, 16, 9, 9, 10, 8, 10, 12, 10 내가 배우미가 셋, 넷. 6, 12, 7, 7, 14 8, 8, 16, 9, 9, 10, 8, 10, 12, 10 잘한다. 엄마 같이 한번 잡아. 시작. 6, 12, 7, 7, 14 8, 8, 16, 9, 9, 10, 8, 10, 12, 10 다비수가 너무 이렇게 노래를 최고야, 잘하면서- 최고. 완전 맞아, 좋아. 근데 배우마 있잖아. 봐봐. 우리 배우미가 이렇게 기분이 좋을 때 엄마가 궁금한 게 있어요. 뭐가 궁금해요? 이렇게 동수 모으기 노래하면 숫자 외우기가 쉬워요? 안 쉬워요? 완전 쉬워요. 그리고 9 더하기 9를 계산하려면 어려운데 다비스 친구들이랑 노래하면서 부르니까 저절로 그냥 막 외워져요. 그러면 이번에는 1부터 20까지 숫자 세기 다시 한번 해볼까? 오, 대박. 어렵겠다. 해볼게요, 엄마. 네. 자, 한번 해보자. 네. 시작. 1, 그렇지. 2, 어? 3, 어? 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20! 박수 치거라! 우리 딸에게. 바바바바바. 이거 잊어버리지 말고 배우미가 숫자 잘 기억하고 계속 숫자 우리 하나네. 네, 엄마. 배우마, 그러면은 숫자를 다른 방법으로는 어떻게 표현했었지? 이미지로 하기도 하고 식으로도 하고 다비스 친구들로도 표현할 수 있어요. 맞아, 그거 다 배우미가 다비스 통해서 배웠잖아. 그럼요. 그럼 한번 해보자. 숫자 6이랑 또 숫자 6을 모으면 어떤 수가 되지? 에이, 그건 쉽죠. 12. 그럼 6은 어떤 이미지로 표현할 수 있었지? 이미지는 별과 콩으로 할 수 있죠. 그렇지. 그러면은 이 6이 두 개면 별콩 맞죠? 맞아요, 엄마. 왜냐면 별콩을 숫자로도 표현할 수 있어요. 어떻게? 5, 1, 5, 1. 5, 1, 5, 1을 같은 수로 한번 묶어볼까, 배우미가? 같은 수로. 5, 10, 어. 1, 1, 2. 이렇게. 엄마 코평수 너무 넓어진 것 같아. 그러면 숫자 7도 한번 배우면 모으면 어떤 수가 되죠? 7은 14니까 14죠. 이거 이미지라면. 다르게 표현하면은 이미지라면 별, 아령. 그리고 또 숫자로 하면은 5, 2, 5, 2. 그래서 같은 수끼리 모으면 5, 5, 10, 그다음에 2, 2, 4, 14가 돼요. 그럼 8을 모으면? 잠깐만요. 8은요. 8은 이미지, 잠깐만요. 제가 천천히 여러 가지 방법을 차분히 해, 차분히. 8을 이미지로 먼저 하면은요. 별과 세모, 여기서 8이 두 개니까 별, 세모, 숫자로 하면은 5, 3 불고 싶은 게 아니고 어쨌든 같은 수로 묶으면 5, 5, 10, 3, 3, 6. 그래서 합치면 10과 6이니까 16이죠. 정말 오마이갓, 너무 오마이갓. 그러면 배우마 봐봐. 9와 9를 묶으면 어떤
어떤 수가 되는지 차분히 해봐. 차분히. 그렇지. 먼저 어. 9는 별과 그렇지. 네모니까 9와 9를 모으면 별 네모, 별 네모. 이걸 숫자로 표현하면은 5, 4, 5, 4. 같은 수끼리 모으면 5, 5, 10. 그치. 그다음에 4, 4, 8. 10과 8이 되니까 18입니다. 맞았어. 그럼 배움이 마지막으로. 우와, 자, 배움아. 자꾸 문제 내요, 엄마가. 배움이 너무 잘하니까 엄마가 너무 잘해서 진짜 너무 기특해. 자, 10과 10을 모아볼까? 마지막이죠. 그렇지. 10은 별이니까 별이니까 10 더하기 10은 별. 그렇지. 그래서 숫자로 5, 5, 5, 5. 같은 수끼리 묶으면 5, 5, 10. 5, 5, 10. 10과 10이 합치니까 20이죠. 바바바바바. 2, 4, 아, 4. 우리 배움이 수정 공부 잘하네. 이제 되게 잘하네. 완전 잘하죠? 오. 오늘 다비수 친구들하고 엄마하고 놀이를 하고 나니까 크레파스 숫자도 셀 수 있을 것 같아요. 보세요, 엄마, 보세요. 자, 하나, 둘, 셋, 넷, 다섯, 오. 하나, 둘, 셋, 넷, 다섯, 오. 5, 10. 그리고 하나, 둘, 셋, 넷, 다섯. 이것도 5. 그 다음에 콩 하나. 16개. 이야, 우리 배움이 이제 크레파스도 숫자도 확실히 잘 세고 숫자도 이렇게 예쁘게 잘 쓰고 우리 딸이 그냥 최고야. 엄마가 봤을 때는. 다비수 친구들과 엄마 덕분이죠. 엄마와 다비수가 해결사예요. 근데 배움이가 또 이렇게 즐겁고 재밌어하고 그러니까 엄마도 우리 배움이가 다비수 만나서 숫자 놀이하는 게 너무 기특해요. 수를 알아가는 게 너무 재밌어요. 그렇지, 배움아. 근데 오늘보다 다음엔 더 재밌는 거 알죠? 더 신나는 거 할 거야. 좋았어. 우리 그럼 다시 또 만나자고 다비수한테 인사하자. 또 만나자. 다비다비 다비수.